กราบสวัสดีครับพ่อแม่พี่น้องเอฟซีช่องฟางมงคลชัยนะครับ นี่เสาร์วันที่ 14 กุมภาพันธ์ 2569 นะครับ พาพ่อแม่พี่น้องมาสำรวจราคาควายอยู่ตลาดบ้านอ่างศิลา อำเภอภูเวียง จังหวัดขอนแก่นนะครับ เสาร์นี้ควายเข้ามาคือกัน เวียดก็หลายครับ นัดนี้เวียดนามใหม่ๆ แปลกๆ เข้ามาหลายนะครับ มาหลายครับ เสาร์วันที่ 14 กุมภาพันธ์ วันแห่งความรักนะครับเด้อ ผู้ใดตื่นขึ้นมากับแสดงความรักกับพี่กับน้อง กับลูกกับหลาน กับเมียเฮาก็ได้หรอกครับ นะครับ เอาเพื่อบ่เป็นการเสียเวลาครับ ไปเบิ่งราคาควายลองเบิ่งนะครับ เบิ่งราคาควายลองเบิ่ง อันนี้แม่ของเจ้าติครับเสี่ยนี่ แม่ลูก แม่ลูก ลูกแม่ครับ แม่ลูก ลูกแม่ ควายลูกแรก ลูกสองในท้องบ่ครับ ลูกแรก ลูกสองในท้อง แม่ลูก ลูกแม่อย่างดี แม่ก็ 130 135 135 นะครับ 135 โอ้ ลูกเพิ่นดีเด้เนาะ ลูกเป็นตัวดีอยู่นี่ ให้ลูกดีครับ ควายตัวนี้ ให้ลูกเกินแม่นี่ครับ ให้ลูกเกินแม่ดีอยู่ครับ ในท้องเพิ่นว่าทับอีกแล้ว ทับพ่อเก่าบ่ครับในท้อง แม่ลูกเปิดราคาเท่าไหร่ครับ 27,500 27,500 เอ้า เป็นตาต่อเนี่ยแหละครับ 27,500 แม่ลูก ลูกตัวแม่ในท้องก็ทับไปอีกแล้ว เอาฝากเบอร์โทรไว้นะครับ 080 080 236 236 9491 9491 สนใจก็โทรสอบถามต่อรองราคา เบอร์โทรกับเจ้าของควายเพิ่นละเมิงเด้อครับเด้อ เอาโชคๆ กันมานะครับเด้อ เอามาเบิ่งแม่ลูก ลูกตัวใหญ่ ลูกตัวแม่ ลูกสลามชน ตัวน้อยเป็นตัวผู้นะครับ เนี่ย โคมสามนะครับ โคมสามตัวนะครับ โคมสามตัว แม่ก็ 135 36 นี่แหละครับ แต่ว่าให้ลูกดีครับ น้ำนมดีนะครับ ควายตัวนี้เบิ่งลูกสาวเพิ่นนะครับ ลูกสาวเพิ่นเขาหางช่วงท้ายดีนะครับ น้ำนมดี ลูกสลามชนนะครับ ลูกสาวสลามชน แต่ลูกตัวผู้ ตัวน้อยนี่เป็นลูกตัวผู้นะครับ หน้าตาเนื้อหนังดีนะครับ แม่ลูกโคมสามนี่จักบาทพี่ 65,000 65,000 บาทนะครับ 65,000 บาท แต่ตัวแม่สาวน้อยก็ได้เนาะพี่เนาะ แม่สาวน้อย 26,500 นะครับ ไล่เบิ่งเอานะครับ 65,000 โคมสาม แต่แม่สาวน้อย 26,500 โคมสาม ให้ลูกน้ำนมดีครับ ควายแม่นี่ มึงดูครับ มันควรสมบูรณ์ นิสัยดีครับ นิสัยดี เอาฝากเบอร์โทรไว้นะครับพี่ 086 086 229 229 6711 7711 โอ้ 7711 นะครับ สนใจโทรสอบถามต่อรองราคาเบิ่ง โคมสามแม่น้ำนมดีๆ จังซี่นะครับ บ่เป็นตะปล่อยไปเวียดนามนะครับ ผมว่าเป็นเอาไปเก็บไปเลี้ยงไว้นะครับ 65,000 บาทนะครับ โคมสามนี่เด้อ เป็นห้องไว้ 65,000 บาท สามตัว ตัวน้อย ตัวผู้ ตัวใหญ่ ตัวแม่ ลูกสลามชนนะครับ เวียดนามซื้อหมดแล้วครับ ฉีดสีจีเบอร์ไปหมดแล้ว นายห้อยไทย อัน ค่าแต่จกถุงกางเกงหลาย ซื้อบ่ทันเวียดนามจักเทื่อ ของผู้ใดน้อจุ่มนี่ครับนี่ ของผู้ใด ของเจ้านี่ติลุง แม่ลูกอยู่นะครับ แม่ลูกลูกผู้คือแม่ครับนี่ ลูกผู้ครับ แม่ลูกลูกผู้ แม่ลูกลูกผู้จักบาทครับ 34,500 ครับ 34,500 34,500 ติ ครับ 34,500 บาท แม่ลูกลูกตัวผู้ อันตัวนี้เด้ครับบัดนี้ แม่ อันนั้นก็แม่ลูกของเจ้าติแม่ บ่แม่นบ่ครับ แม่ลูกนี่ 34,500 เอาฝากเบอร์โทรไว้นะครับ 080 080 730 730 1184 ครับ 1184 เอาสนใจก็โทรสอบถามต่อรองราคามึงนะครับ เอาโชคๆ มันๆ นะครับเด้อนี่ แม่เราเบิ่งอยู่ เลือกไปเบิ่งนะแม่นะ อาจารย์อู้เสื้อเนี่ย เฮ้ย อาจารย์นะเสื้อเนี่ย ซื้อให้เนี่ย เดี๋ยวซื้อบ่ได้ มันบ่มีเวลาเลี้ยงช่วงนี้ครับนี่ เอาครับ โทรหาเพิ่นลงเบิ่งนะครับเด้อ เถิกใหญ่ของเจ้าลูกพ่อใดนี่ โอ้ เจ้าจักคู่แล้ว สาม สองคู่ โอ้ นิสัยดีตัวละเนาะ เอาพวกไปแล้วฮู้ๆ เรื่อง สองคู่ โอ้ บ่มา 150 เท่าไหร่ครับนี่ 150 โอ้ แม่ๆ น้อย 150 น้อยๆ นิสัยดีเนาะ กล้วยเถิกใหญ่ไหม เจ้าคู่ที่สอง ฟันแท้สองคู่ติ ฮู้โพดยังฮู้บ่เป็นหยัง แท้สาม แถวสามแล้วนะครับ นิสัยดีนะครับ เชื่องนิสัยดี เนี่ย ไปพ่อเป็นพ่อพันธุ์คุ้มฝูงจับสัตว์ได้นะครับ ขายเนื้อก็ได้ ราคาเท่าไหร่ครับนี่ 46,000 บาท ราคาห้องตลาดคือหรอ ราคาห้องตลาดเลยครับ 46,000 บาท นิสัยดีให้ครับ แต่ว่าสูงยาวเขาดีอยู่ ตกน้ำเลี้ยงหน่อยนึง 46,000 บาท เพื่อเขาคุ้มฝูงไว้ ครับ เพื่อคุ้มฝูงนะครับ 46,000 บาท เขาไปเขาเลยเอาตัวพ่อออก 46,000 บาท เอาฝากเบอร์โทรไว้นะครับ 088 088 979 979 5572 5572 สนใจก็โทรสอบถามต่อรองราคาเบิ่งนะครับเด้อ ครับ 40,000 กว่าบาทนะครับ เอามาเบิ่งแม่ลูกน้อยๆครับ แม่ลูกน้อยๆของไผน้อครับนี่ ของผู้ใดบุ ของผู้ใดน้อ คือไปเอามันเจียกตม บ่มีน้ำบ่ ทางภูเขียวนี่เนาะ ฮะ แม่ลูกจักบาทครับนี่ เดี๋ยวถามลุงเจ้าของเนาะ ไส นี่ล่ะ เนี่ย เท่าไหร่กว่า 10,500 พะนะ แม่ลูก ลูกตัวแม่ย่างดี 10,500 14,000 เดี๋ยวค่อยเราเถียง พ่อยี่สี 14,000 14,000 สิ 4,000 14,000 นี่ แม่ลูก ลูกตัวแม่ย่างดี บ่ได้นอนแต่ใด ลูกมันคือเหงา เบอร์เจ้านะ 14,000 เลยครับ แม่ลูกคู่นี้เพิ่นฮ้องไว้นะครับ เพิ่นฮ้องไว้ 14,000 บาท ไว้ก็ซื้อขายกันดี ไทบ้านสิมาซื้อมาเลี้ยงบ่ได้แล้วครับ เอ้า เนี่ย นายฮ้อยน้อย ขายไป ฮะ ขายไปลูก ยังบ่ทันได้ขาย แม่ลูก ลูกแม่ย่างดีติ แม่ลูก ลูกแม่ย่างดีครับ โอ้โห เนี่ยครับ วัยรุ่นไทยสร้างตัวค้าขายจังซี่แหละครับนี่ แม่ลูก ลูกตัวแม่ย่างดีครับ แม่ลูก ลูกตัวแม่จักบาทเนาะนี่เนาะ แม่ลูก ลูกตัวแม่จักบาทลูก 17,500 โอ้ ควายลูกแรก ต่อได้ แม่ลูก ลูกตัวแม่ 17,500 เพิ่นนะครับ ฮ้องไว้ให้ต่อ ลูกตัวแม่เด้อครับ แม่เพิ่นก็ 130 บวกนี่ล่ะครับ 30 บวกน้อยๆ 17,500 เพิ่นนะครับ เพิ่นจะเอาไปซื้อกินหญ้าอ่อนนอนน้ำไหล น้ำใสนะครับ 17,500 นะครับ นายฮ้อยน้อย เอาฝากเบอร์โทรหน่อยครับ ใช่ล่ะ ใช่ล่ะ พ่อวิทย์ พ่อวิทย์ เบอร์โทรเจ้าแม่พ่อวิทย์เนี่ย เอา บอกโลดเอา 062 390 4032 นะครับ 17,500 บาท แม่ลูก ลูกแม่ย่างดี โทรสอบถามต่อรองราคาครับ เบอร์โทรเจ้าของควายเพิ่นเบิ่งๆเด้อครับเด้อ 17,500 นะครับ เอาโชคๆมันๆเด้อครับเด้อ ครับ โชคๆมันๆ โชคๆมันๆ นะครับ เวียดนามเข้ามาหลาย ได้ของเจ้าสิพ่อนี่ ของไผล่ะครับ ของเจ้าสิพ่อ เอาของผู้ใดน้อนี่เนาะ ขายไปครับนี่ โคมสามสิครับ โคมสามจักบาทครับนี่ โคมสาม 30,000 ครับ โคมสามนี่ 30,000 นะครับ 30,000 บาท ตัวแม่ทั้งสามโตเลย แม่ลูก ลูกตัวแม่ โคมสามนี่ 30,000 นะครับ เพิ่นว่า 30,000 บาท ถามเวียดนามอยู่ 30,000 บาทว่าติครับนี่ เอาฝากเบอร์โทรไว้นะครับ 080 085 085 8280 8280 เนี่ย โคมสามตัวแม่เหมือน 30,000 นะครับ โทรต่อสอบถามต่อรองราคาได้ ลาวฮ้องไว้ซื่อ เนี่ย ไอ้หนวดลาวเทิงพันยาสูบ เทิงเหลียวเบิ่งอยู่นี่ ลาวสิต่อเอานะครับ 30,000 บาทนะครับ 30,000 บาท แม่ลูกของไผน้อนี่เนาะ ฮ้อยหน้านี่ เป็นจั่งใดน้อ ฮ้อยหน้านี่ มา ตัวแม่หมดนี่ แม่สาว แม่สาวสองตัว เนี่ย ราคานี่ ร้อยนี่เวียดนามมาเอาติ ครับ คู่นี้จักบาทครับนี่ คู่นี้ 32,000 อยากได้ ต่อรองเอา คู่นี้ 32,000 บาท ต่อรองได้นะครับ เอาฝากเบอร์โทรไว้นะครับ 063 063 138 138 1499 1499 คู่นี้ 32,000 เนาะ แม่สาวอ้วนๆนะครับ ร้อยนี่ พร้อมไปผสม 32,000 บาทนะครับ โคมจั่งซี้เวียดนามก็เอาแล้ว มักอ่างๆ ใหญ่ๆ นะครับ ช่วงนี้เวียดนามนะครับ ไอ้ซุมนี้เนี่ย ซุมนี้เพิ่นว่า 20,000 กว่าครับ เจ้าของควายไปทางไหนบุ เจ้าของควายไม่อยู่ แม่ตู้ของผู้ใดเนาะ ของเจ้าติ นะ นี่ แม่ตู้โครงสร้างใหญ่ดีเลยนะครับ ไว้เข้าตู้เขามี บรรยากาศตลาดบ้านอ่างศิลา อำเภอภูเวียง จังหวัดขอนแก่น ก็มีประมาณนี้แหละนะครับเนาะ มีประมาณนี้แหละ พ่อแม่พี่น้องรับชมรับฟังก็ฝากกดติดตาม กดกระดิ่ง กดซับสไครบ์เลยนะครับเด้อ แล้วก็ได้เบอร์โทรเจ้าของควาย แล้วก็เลือกเบิ่งเอา เลือกเบิ่งเอานะครับ ช่วงนี้บ่ค่อยได้ถ่ายคลิปนะครับ ช่วงตลาดไอ้ศรีธาตุครับ เพราะว่าช่วงนี้ไปรับจ็อบพิเศษนะ สอนขับรถพ่วงเทรลเลอร์อยู่ชัยภูมินะครับ ฝากประชาสัมพันธ์หน่อยหนึ่งนะครับ พ่อแม่พี่น้องผู้ใดมีลูกมีหลานนะครับ อยากให้ หรือว่านายฮ้อยผู้ใดยังบ่มีใบขับขี่ ท.2 บ.2 จั่งซี้นะครับ สนใจไปเรียนขับรถอยู่ ติดต่อขนส่งชัยภูมินะครับเด้อ อาทิตย์หน้านี่เป็นรถ ท.3 อาทิตย์ต่อไปพู้นนะครับ เดือนมิถุนา มีนา ต้นเดือนมีนาเป็นรถ ท.2 รถหกล้อ เป็นรถหกล้อ เป็นรถหกล้อ สนใจก็ติดต่อขนส่งชัยภูมิได้เลยนะครับเนาะ เอานี่ครับ เบิ่งของแปลก ของแปลกจักบาทครับนี่ โอ้ย หน้าแดนในน้ำไข่แม่เนาะ นะครับ 6,500 เล่าว่านะครับ หางดอกซื่อๆ แต่ว่าหน้าบ่แดน หางดอกซื่อๆ หน้าบ่แดนนะครับ ของแปลก 6,500 บาท เล่าว่า 6,500 บาท เอา นี่ฝากเบอร์โทรแหน่ครับ เขาเจ้าสนใจของแปลก 083 283 9519 9519 นี่ตัวผู้เด้อครับเด้อ นี่ของแปลก หางดอกอย่างดีนะครับ พ่อพันธุ์นะครับ ส่งท้ายเฮาสำหรับมื้อนี้ ฝากพ่อแม่พี่น้องเข้ามารับชมรับฟังนะ ฝากนะครับ ได้เบอร์โทรมันแล้วก็โทรสอบถามต่อรองราคาเอา สำหรับมื้อนี้ก็วันวาเลนไทน์นะครับ ฝากคิดฮอดคิดถึงพ่อแม่พี่น้องเอฟซีทุกคนทุกคนล่ะครับเด้อ ให้เจริญรุ่งเรืองก้าวหน้าในหน้าที่การงาน ค้าขายร่ำๆ รวยๆ เดินทางปลอดภัย ทั้งขาไปขากลับ วันที่ 16 นี่ให้โชคให้หมานถืกลอตเตอรี่ทุกๆ คนนั่นแหละครับเด้อ สำหรับมื้อนี้ขอกล่าวคำว่าขอบคุณหลายๆ สวัสดีครับ เบิ่งโคมแม่ลูก ลูกแม่ แม่ลูก ลูกแม่นี่จักบาทเนาะครับนี่ แม่ลูกแม่ว่าไว้ 29 ครับ 29,000 แม่ท้องแล้ว เอาตัวลูกแม่นี่ พุ่นติแม่มัน ตัวนี้ถูก อันนี้ตัวแม่ ตัวแม่นี่แม่เพิ่นนะครับ 29,000 บาท แม่เพิ่นนี่ 130 บวกนี่ล่ะ 30 กว่าๆ หน่อยๆ นี่ครับ 29,000 ติครับ 29,000 แม่นบ่ แม่ลูก ลูกเป็นตัวแม่นะครับ นี่เด้อ โคมนี่เด้อ 29,000 แม่ท้องได้ 5 เดือนแล้วนะครับ 29,000 บาท ลูกสาวเพิ่นนะครับ กับแม่เพิ่น กับแม่เพิ่น ตัวผู้กับแม่นี่เด้ครับบัดนี้ แม่ลูกผู้ว่าไว้ 25 ครับ แม่ลูกผู้ว่าไว้ 25,000 บาท แม่ลูกผู้ 25,000 แม่ก็อีท้องอีกแล้วนะเนาะนี่ แม่ก็ท้องคือกัน 25,000 บาท ควายร้อยนี่ก็สิประมาณ 133 35 นะครับ 25,000 บาทติครับ 25,000 บาทเนาะ แม่ก็ท้องแล้ว แม่ลูก ลูกผู้ ครับผม เอาฝากเบอร์โทรไว้นะครับ 082 ครับ 082 646 646 8286 8286 สนใจก็โทรสอบถามต่อรองราคาเบิ่ง แม่ลูก 25,000 บาท แม่ท้องแล้ว อันนั้นแม่ลูก ลูกแม่ 29,000 บาท แม่ท้อง 5 เดือนแล้ว โทรสอบถามตามเบอร์โทรเพิ่นให้ไว้ลองเบิ่งเด้อครับเด้อ โทรหาเจ้าของเพิ่นลองเบิ่ง เอา ได้หยังมาครับไอ้ให้ สวัสดีครับ ได้หยังมา อันนี้ได้ของผู้ใด ของนี่สิ ของลุงเล่านี่สิ อันนี้ควายจ่อยไปเลี้ยง ใช่แล้ว บ่อึดหญ้า ควายจ่อยไปเลี้ยง มันอ้วนมาก ขายตัว มีแล้วนะ นั่น อันนี้แม่นของเจ้าบ่ครับนี่ แม่น ตัวตี้ตัวแม่ติครับ ตัวผู้ ตัวผู้น้อยนะครับ ตัวผู้น้อยจังซี่จักบาทครับนี่ 12 นะครับ อันนั้น ตัวแม่ของแม่กะแม่นติครับ ตัวแม่ตัวนั้นจักบาทครับ 11,000 นะครับ ตัวแม่ตัวนี้ แม่ลูกนี่ได้ครับ แม่ลูก 26,000 แม่ลูก 26,000 บาท นี่ได้มาเท่านี้เนาะครับเนาะ ครับ ซุมนั้นกะแม่นติ 15 ตัว โอ้ อันนี้ อันนั้นแม่นบ่ บ่ครับ อันนี้แม่นบ่ แม่น ซุมนี้ขายแล้ว ซุมนี้ขายแล้วว่าติครับ เหลือแต่สี่ตัว เหลือจักตัว มันจะเหลืออยู่กล้วย เหลือกล้วยอยู่หกตัวเลย แม่ลูกเท่าใดก็ ซาวเท่าใดก็ 26 26 ตัวนี้ ตัวแม่นี่ 11 ตัวแม่ 11 นี่ ตัวถึกนี่ 12 ตัวถึกนี่ 12 ตัวนี้เราก็จะ 50,000 แค่แรก ทางนั้นแม่นบ่ครับ แม่นั่นลูกดีแม่ อันนั้นจักบาทครับ แม่ลูก ตัวนี้ไหม แม่ลูก ลูกแม่จักบาทครับ 27 ครับผม 27,000 บาท ซุมนี้แม่นบ่ครับนี่ บ่ครับ นี่ เอาทางนี้ฝากเบอร์โทรไว้แน่นครับ ลูกชายเอาไปครับ นี่ เจ้าเดียวกัน โอ้ เจ้าเดียวกัน เจ้าเดียวกัน โอ้ เจ้าเดียวกัน ได้เบอร์โทรเราแล้ว ครับผม เบอร์โทรเราแล้ว ครับ ไป แม่สาวนี่ของผู้ใด ของเจ้าติ จักบาทเนาะครับนี่ 39,000 ลูกสาวเก้าเจริญ ฟันแท้หนึ่งคู่ ลูกสาวเก้าเจริญ 130 กว่านะครับ ตัวละ 30,000 ลูกสาวเก้าเจริญ ตัวละ 30,000 เท่าไหร่ครับ 39,000 บาท ลูกสาวเก้าเจริญนะครับ ตัวละ 39,000 พร้อมผสมแล้วนะครับ พร้อมผสมแล้ว 39,000 บาท ตัวนี้ก็ 39,000 บาทคือกัน ลูกสาวเก้าเจริญคือกัน 39,000 บาทนะครับ ลูกสาวเก้าเจริญคือกัน สาวเก้าเจริญ 39,000 บาท ตัวน้อยนี่เด้ครับนี่ 17 17,000 ครับ ตัวน้อย 17,000 แม่สาวน้อย อันนี้ก็ 39,000 เพิ่นฮ้องไว้ ลูกสาวเจ้าเจริญ ตัวใหญ่ก็ 39,000 ตัวนี้ 17,000 บาทนะครับเนาะ 17,000 บาท เอาฝากเบอร์โทรไว้นะครับ 087 087 437 437 3651 3651 อ่ะ สนใจก็โทรสอบถามต่อรองราคาเบิ่งเด้อครับ ควายแม่สาวพร้อมผสมนำ ตัวละ 30,000 กว่าบาท ฮ้องไว้ซื่อ ต่อรองเอานะครับ